ប្រវត្តិបកប្រជាជនបដិវត្តខ្មែរប្រវត្តិបកប្រជាជនបដិវត្តខ្មែរដែលបង្កើតឡើងនៅថ្ងៃទី 23 ខែមិថុនាឆ្នាំ 1940ភាគទី 1ក្នុងអំឡុងទសវត្សឆ្នាំ 1940សាសនាចលនាតស៊ូប្រដាប់អាវុធជាច្រើនក្រុមមានទាំងខ្មែរអិស្សរៈកុម្មុយនីស្តនិងមិនមែនជាកុម្មុយនីស្តបានរួបរួមគ្នាបង្កើតសមាគមខ្មែរអិស្សរៈមួយ ដើម្បីរួមកម្លាំងគ្នាតស៊ូប្រឆាំងនឹងពួកអាណានិគមបារាំងសេះក្នុងអំឡុងទសវត្សរ៍ទី 1940ក្នុងនោះចលនាតស៊ូខ្មែរអិស្សរៈមួយមានគ្នាប្រមាណជា 200នាក់បានជួបជុំគ្នានៅខេត្តកំពតក៏បានបង្កើតចលនាខ្មែរអិស្សរៈកុម្មុយនីស្តមួយដែលមានសឺងង៉ុកមីងគឺជាអតីតព្រះសង្ឃនុវត្តអ៊ុនណាឡោមជាប្រធាន ចាន់សម័យជាអនុប្រធាននិងស៊ីវហេងគឺជាលេខាធិការមេដឹកនាំចលនានេះស្ទើរតែទាំងអស់គឺជាជនជាតិខ្មែរដែលចេះនិយាយភាសាយួនឬជាសមាជិកបកកុម្មុយនីស្តឥណ្ឌូចិនដែលបង្កើតឡើងដោយហូជីមីងតាំងពីឆ្នាំ 1951 ដោយមានការជួយជ្រោមជ្រែងពីពួកកុម្មុយនីស្តវៀតមិញថ្ងៃទី 28 ខែមិថុនាឆ្នាំ 1951 មេដឹកនាំចលនាខ្មែរអិស្សរៈកុម្មុយនីស្តបានបង្កើតបក្សរបស់ខ្លួនមួយដែលមានឈ្មោះថាបក្សប្រជាជនបដិវត្តខ្មែរដោយមានសឺងង៉ុកមីងដែលគេស្គាល់ថាគឺជាអាចារ្យមានជាលេខាគណៈកម្មាធិការមជ្ឈិមបក្សសៀវហេងគឺជាសមាជិកគណៈកម្មាធិការមជ្ឈិមបក្សទទួលបន្ទុកកិច្ចការយោធា ទូសមុទ្រដែលគេស្គាល់ថាគឺជាអាចារ្យសុកមកពីកម្ពុជាក្រោមគឺជាសមាជិកគណៈកម្មាធិការមជ្ឈិមបក្សទទួលបន្ទុកផ្នែកមនោគមវិជ្ជានិងចាន់សម័យគឺជាសមាជិកគណៈកម្មាធិការមជ្ឈិមបក្សទទួលបន្ទុកផ្នែកសេដ្ឋកិច្ចក្រោយពីមានកិច្ចព្រមព្រៀងសន្តិភាពនៅសន្ធិសញ្ញាក្រុងស៊ឺណែវខែកក្កដាឆ្នាំ 1944មកកងទ័ពកុម្មុយនីស្តវៀតមិញត្រូវដកចេញពីកម្ពុជាហើយ កងទ័ពបារាំងក៏ត្រូវដកចេញអីអស់ពីឥណ្ឌូចិនផងដែរដែលក្រោយមកបកប្រជាជនបដិវត្តខ្មែរក៏បែកខ្ញែកគ្នាជាបីក្រុមក្នុងនោះក្រុមទី1មានសឺងង៉ុកមីងកែវមូនីម៉ៃផូរតសាមឿនប៉ែនសុវណ្ណជាដើមកាលនោះប៉ែនសុវណ្ណនៅជាយុទ្ធជនតូចតាចនៅឡើយទេការសម្រេចចាត់ចែងពីមាតុភូមិប្រទេសទៅរស់នៅវៀតណាមភាគខាងជើងតាមកងទ័ពកុម្មុយនីស្តវៀតមិញដែលត្រូវបានដកចេញពីកម្ពុជាដែរ ឯក្រុមទី2រួមមានទូសមុទ្រស៊ីវហេងនួនជាសៅភឹមជាដើមនៅបន្តសកម្មភាពតស៊ូជាសម្ងាត់នៅក្នុងប្រទេសកម្ពុជាចំណែកឯក្រុមទី3រួមមានកែវមាសនងសួនប៉ែនយុទ្ធជូជេតជាដើមបានបង្កើតជាគណៈបកស្របច្បាប់មួយឈ្មោះថាគណៈបកប្រជាជនដើម្បីចូលរួមប្រកួតប្រជែងក្នុងការបោះឆ្នោតជាតិឆ្នាំ 1945ដើម្បីប្រកួតប្រជែងជាមួយនឹងចលនាតស៊ូសង្គមរាស្ត្រនិយមរបស់សម្ដេចសីហនុក៏ប៉ុន្តែក្រុមទាំងបីនេះនៅតែបន្តទាក់ទងគ្នាជាប្រចាំតែមិនយូរប៉ុន្មានស៊ីវហេងក៏បានត្រឡប់មកមាតុភូមិកម្ពុជាវិញអមដំណើរដោយនួនជានិងកម្មាភិបាលជាន់ខ្ពស់ផ្សេងទៀតមួយចំនួនទៀតស៊ីវហេងគឺជាពូសាច់ថ្លៃរបស់នួនជាប្រពន្ធរបស់ស៊ីវហេងត្រូវជា មីងបង្កើតរបស់នួនជាលោកសឺងង៉ុកមីងឈ្មោះដើមហៅថាផាន់វ៉ាន់ផាកើតនៅខេត្តកំពង់ឆ្នាំងក្នុងឆ្នាំ 1904 មានឪពុកជាខ្មែរកម្ពុជាក្រោមនិងម្តាយជាជនជាតិវៀតណាមនៅខេត្តព្រះទ្រពាំងនៃកម្ពុជាក្រោមមកប្រកបរបរជាអ្នកនេសាទនៅខេត្តកំពង់ឆ្នាំងនៅក្នុងឆ្នាំ 1932 ឪពុករបស់គាត់បានណែនាំឲ្យចូលជាសមាជិកក្នុងចលនាសម្ព័ន្ធស្នេហាជាតិតៃណាមដែល ឪពុករបស់គាត់គឺជាសមាជិកមួយរូបផងដែរលោកដែលឆ្នាំ 1936គាត់មានទំនាក់ទំនងជាមួយនឹងបកកុម្មុយនីស្តឥណ្ឌូចិនតាមរយៈជនជាតិវៀតណាមម្នាក់ឈ្មោះវៀងថាញ់សឿនគឺជាកម្មាភិបាលបកកុម្មុយនីស្តឥណ្ឌូចិនទទួលបន្ទុកនៅនាំបូកម្ពុជាក្រោយពីបារាំងរកចាប់គាត់បានរត់គេចខ្លួនទៅកាន់វៀតណាមភាគខាងត្បូងនៅឆ្នាំ 1936គាត់បានវិលចូលប្រទេសកម្ពុជាវិញនិងបានចូលធ្វើការនៅរោងពុំដងវៀង ហើយមានទំនាក់ទំនងជាមួយប៉ាឈឿនជាអ្នកគ្រប់គ្រងកាសែតនគរវត្តនៅក្នុងឆ្នាំ 1939គាត់បានសាងផ្នួសនៅវត្តមួយនៅខេត្តស្វាយរៀងនិងមានឈ្មោះថាអាចាមានក្រោយមក
ban mọc sân nơi vót unalom krong phnom penh rồi pi prataka bong krap patakam robot pre song đại đắc nom đòi a cha hem chiếu nơi krong phnom penh chnam mũi pon pram buôn rồi sai sapi móc quát ban rốt phe khluôn tới căn pratisiem hay ban lệ khluôn nơi tino lu đã chnam mũi pon pram buôn rồi sai sapram chụp pon thử rốt prahat đan đam om nai pi barang đam bay tru tra pratik campuchia quát cơ ban vượt chốt sọc mai pe mọc đắc sọc mai vén cơ ban tới chụp nưng viên thành sơn có bàn đã phen ca ôi quát riêng chom bằng cả cho là khmer Isra nước bình nổ à cha miến bàn đã chung một luôn anh thà sương ngọc mình cứ sở điên khnê nâng sương ngọc thánh bàn chuộp chư mươi nâng siêu hến đã chia khmer Campuchia Krom bàn tốt mọc bàn chuộp chư mươi nâng tu sơ mất hơi bàn ruộng khnê bằng cả cho là khmer Isra communist muối đòi miền cả chuối ôp thóm quam trôi tiếng sông bị phụ Việt Minh nâng bán bằng cách cân nặng bạc và chỉ chôn bạc đề vọt khả nữ thằng ngày tiên mà phê bạc bấy khả mỹ thôn nào chân nằm mùi bọn bạc buồn rồi hát sập mùi gọi bí trò lọc mọc mỹ tư phùm Campuchia vinh để xa sơ ngục mến sân nặng nữ ai Việt Nam phía kháng trường mỹ đất nông bạc và chỉ chôn bạc đề vọt khả nữ khả nông bạc tế bàn bằng cách cân nặng các mặt thị cá và chăm bằng đó à xôn mùi đảm bây đất nông bạc nữ khả nông bạc tế bằng tỏ tiết đòi miễn siêu hến cứ chìa lê khả cân nặng các mặt thị cá mà chăm bằng đó à xôn nâng tu sơ mật chìa anh nụ lê khá cả nạp cả mát thi cá và chăm bằng đó á xón tù tuôn khó trở phèn cá sạc cảm phép nâng cả nghe rô bọc bạc nơi tì krong phnom penh đòi miễn chùm nuôi bì nhẹ cứ nuôn chìa đã chìa á đất ni sát móc bì sạc sàn nơi prate thái nâng xà lọt xó rư bồn bốt cứ chìa á đất ni sát móc bì sạc sàn nơi prate bà răng khốn nông nụ xà lọt xó bàn chui bằng cát lẽ khăn tê cá nâng cam vị thi nơi dô bái rô bọc bạc nếu khả năng chân nằm mối bọn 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 rồi hạ sắp bọn mối, xíu hình bản phơ ca tiện tông chia xâm ngát chia mùi. Ủ đâm sân này luôn nấl, đá chìa. À kia bằng chìa ca con tóp rô bọt xâm đạch nốt rô đâm say hà nụ hai bàn. Bọn đó nử cá thiên nìa xoan thầy sóc, xô vạt thập hiếp tòa cuốn, đó xíu hình đâm bay ôi quát, cho chôl khả năng sân công chiệt vinh. Rồi hốt mọc đó, đám chân nằm mối bọn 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 rồi học sắp, bạc bọn chì chôn bạc đề vọt cả mắt phía bàn bạc bà hẹp bàm bay rồi nhé nâng xa khá bạc chùm nguồn bì nơi chôn bọt bà nó đây là nếu miên xa cảm ở phía nâng đầm nà cá bình lệnh xa khá bạc tiền bì nó mùi cứ xa khá bạc bùm phía bù bì miên mùi lực thà nơi khách cầm bông chám đặc nộm đói xò phấm nâng xa khá bạc bùm phía nơi ở đấy miên mùi lực thà nơi khách ta kéo đây là đặc nộm đói chân chuyên hát tả mọc chùm này tu xa mật xa lọt gió rư bồn bốt nâng nguồn chế bàn bọn to đặc nòm sạc cam ở phía bạn nơi tì krong phnom penh đòi miên chùm núi pì yên xà ri nâng xôn xên chế bánh vón thlọp bán sạc xá nước bà tế bà răng ở côn xâm rạp ca tam đàn dương nâng miên phía tì pì chiếc bọn to tiền xâm rạp xâm rong ai ca xa mùi nế trực bán xà rai chiếc đòi châm xì rai phùn.